숨을 삼키며 후레쉬를 구멍 안으로 비췄어. 그리고 그 순간 뭔가가 움직이는 게 포착됐어. 처음엔 쥐인가 해서 안심하려고 했는데 아니었어. 살짝 보이는 건 얇은 손가락 같은 거였어. 마치 사람의 손 같은데 이상하게 축축하고 창백한 손. 더 자세히 보려고 고개를 구멍 가까이 들이댔는데 갑자기 뭔가가 내 얼굴 쪽으로 확 튀어나온 거야. 순간적으로 뒷걸음질 치면서 비명을 질렀는데 그 손은 구멍에서 빠르게 나와서 마치 내 발목이라도 잡으려는 듯 뻗치더라고. 나는 온몸에 힘을 줘서 계단을 향해 정신없이 도망쳤지. 뒤에서 그 긁히는 소리가 점점 더 거세지고 무언가 바닥을 긁으며 기어오는 소리가 들렸어. 정말 간신히 지하실 문을 열고 바깥으로 뛰쳐나왔지. 문을 쾅 닫고 잠그려는 순간 문 반대편에서 무언가가 문을 두드리는 소리가 들렸어. 그날 밤 이후로 지하실에는 절대 내려가지 않았어. 그런데 이상한 건 그 이후로도 집 안에서 그 소리는 계속 들려왔어. 그 소리는, 아니 그 손은 무엇이었을까?